హాయ్ ఫ్రెండ్స్, నమస్తే. మీకోసం ఒక కొత్త వీడియోతో మళ్ళీ మీ ముందుకు వచ్చానండి. ఫస్ట్ అయితే ఈ పంపు ఎక్సిలేటర్ రేజ్ పెట్టినప్పుడు ఆగిపోతుందండి, డౌన్ అవుతుంది, ఇంజన్ ఆగిపోతుందని చెప్పేసి అంటున్నారు. ఆ ప్రాబ్లం దీనికి ఎందుకు వచ్చిందో నేను మీకు చూపిస్తాను, చూద్దాం. ఫస్ట్ అయితే వాటర్ పోసుకుందాం. పంపుని స్టార్ట్ చేసి చెక్ చేసుకుందాం. ఫస్ట్ స్టార్టింగ్ బాగుంది, కళ్ళు చేసుకొని రేట్ పెట్టుకుందాం. చూడండి ఫ్రెండ్స్, ఎక్సిలేటర్ ఆన్ చేయడంలోనే పంపు ఆగిపోతుంది. ఇంకొకసారి చూద్దాం. ఓకే, అయితే మామూలుగా ఈ ప్రాబ్లం వచ్చినప్పుడు మనం ఏం చూస్తామంటే పెట్రోల్ వస్తుందా లేదా, పెట్రోల్ ఉందా లేదా ట్యాంక్లో చూసుకుందాం. ఫస్ట్ ట్యాంక్లో అయితే పెట్రోల్ ఉంది. మనం ఏం చేద్దామంటే ఈ రెండు పైపులలో ఒక పైపుని ఓపెన్ చేసి చూసుకోండి. ఈ బ్లాక్ పైప్ని ఇలా ఓపెన్ చేసి చూస్తే ఇలా వస్తుంది అంటే పెట్రోల్ ఉన్నట్టే. ఓకే, మనకి ఇక ప్రాబ్లం ఇక్కడ దాకా లేదు, అంటే పెట్రోల్ ట్యాంక్లో నుంచి పెట్రోల్ అయితే వస్తుంది. ఓకే, ఇంకొక ప్రాబ్లం ఏమైంది అంటే రేస్ పెడితే ఎందుకు ఆగుతుంది అనేది మనం చేయాలంటే ఏం చేయాలంటే ఫస్ట్ పంపుని స్టార్ట్ చేసుకోవాలి. స్టార్ట్ చేసుకొని ఎంత రేస్ పెడితే ఆగుతుందో చూసుకో. ఆగుతుంది అని అనుకున్నప్పుడు చూడండి, ఇది లైట్ ఎక్సిలేటర్ మీద అయితే ఆన్ ఓకే అవుతుంది, కానీ ఇంకా అంటే పికప్ ఎక్కువ పెరిగేటప్పుడు డౌన్ అయిపోతుంది. ఆ డౌన్ అయినప్పుడు మనం ఏం చేయాలంటే దీనికి ఎయిర్ స్క్రూ అని ఒక అడ్జస్ట్మెంట్ ఉంటుందండి. ఈ ఎయిర్ స్క్రూని మనం అడ్జస్ట్మెంట్ చేసుకోవాలి. ఎలా చేయాలి అడ్జస్ట్మెంట్ అంటే పంపుని స్టార్ట్ చేసుకున్న తర్వాత అది ఎక్సిలేటరు ఎక్కడ రేస్ పెడితే అది డౌన్ అవుతుందో చూసి అప్పుడే దాన్ని ఓపెన్ చేయాలి. వీళ్ళు మనోళ్ళు ఏం చేస్తారంటే మెకానికులు చేసేది చూసి వాళ్ళు గబగబా మొత్తం తిప్పుతారు. ఎక్కువ తిప్పినా పంపు రేజ్ అవ్వదు, తక్కువ తిప్పినా రేజ్ అవ్వదు. అది కరెక్ట్గా మీకు అడ్జస్ట్మెంట్ ట్యూనింగ్ పర్ఫెక్ట్గా అవ్వాలి అంటే ట్యాంకులో వాటర్ ఉండాలి, పంపుని స్టార్ట్ చేయాలి. రేస్ పెట్టిన తర్వాత మనకి మూమెంట్ ఎక్కడైతే స్లో అవుతుందో చూసి అప్పుడు లైట్గా అడ్జస్ట్మెంట్ చేస్తే సెట్ అయిపోతుంది. నేను మీకు చూపిస్తాను, చూడండి. హాఫ్ అడ్జస్ట్మెంట్ వేసుకోవాలి. ఇప్పుడు ఈ స్క్రూ ఉంది కదా ఫ్రెండ్స్, చూడండి. ఇప్పుడు ఈ స్క్రూ మనకి ఏ యాంగిల్లో ఉందో చూసుకోండి. ఇప్పుడు ఈ స్క్రూ డ్రైవర్ ఇలా ఫ్లాట్గా ఇలా ఉంది కదా, దీన్ని ఇలా పెట్టిన తర్వాత ఒక హాఫ్ వేసుకోవాలి. ఇగో దీన్ని హాఫ్ అడ్జస్ట్మెంట్ అంటాం. దీన్ని ఒకసారి హాఫ్ అడ్జస్ట్మెంట్ వేసాక మళ్ళీ చెక్ చేసుకోవాలి. చూసారుగా ఫ్రెండ్స్, అడ్జస్ట్మెంట్ అనేది లైట్గా చేస్తేనే సెట్ అవుతుంది. మన వాళ్ళు ఏం చేస్తారంటే స్క్రూ డ్రైవర్ తోటి హాఫ్ రౌండ్ కంటే ఎక్కువ, ఇంకో రౌండ్ కంటే ఎక్కువ వేస్తారు. ఇప్పుడు మనం వేసిన అడ్జస్ట్మెంట్ కూడా హాఫ్ రౌండ్ కూడా ఎక్కువ అయిపోయింది. దాన్ని మనం ఏం చేయాలంటే మళ్ళీ కొంచెం తగ్గించుకోవాలి. ఇందాక ఆఫ్ చేసాం కదా, అంటే ఇలా ఉన్న స్క్రూని ఇక్కడ దాకా ఓపెన్ చేసాం కదా, ఈ ఆఫ్లోనే ఆఫ్ చేయాలి. అంటే చూడండి, హాఫ్ థర్డ్ వేసాం. మళ్ళీ ఇప్పుడు ఒకసారి చెక్ చేద్దాం, చూడండి. చూసారుగా ఫ్రెండ్స్, ఇటువంటి చిన్న చిన్న టిప్స్ మన ఛానల్లో మీకు మంచిగా వీడియో తీసి మేము అప్లోడ్ చేస్తూ ఉంటాం. మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, బెల్ని నొక్కండి. మన ప్రతి వీడియోస్ మీకు నోటిఫికేషన్గా వస్తాయి.